ভালোবাসার নেশায় তারে বেহুশ করিতাম যদি এ বাবা, এনো বা, এনো বা। কিতা রে? উড়াইতারা করি আইরাইতারা, আইতারে বেতারে কিতা চাও? হায় রে, হায়, ড্রাইভার রে, ঢুকাইরাম ড্রাইভার রে। ড্রাইভার রে? ইলা আবার দিয়া তরফ করে বাবা। তোমার লাগি না তে, যেতা বুঝাইতা নাই, খাইছো কদু আলু নাই বাবা, জো ভাই আমার রে। এমনে যায়, জানো তো ভাই, আমার বিয়া মনে হয়। দেরি মত। ভাতিজা ডেঙ্গা বাসু। আসসালামু আলাইকুম কাক্কু জান, করেন একটু মেহেরবান। ওয়ালাইকুম সালাম, কিতা মেহেরবান করতাম? এ রে ভাতিজা ডেঙ্গা বাসু। আমার রায়বার মনাইরে দেখলায় নি তুমি? ইয়া আল্লাহ, আল্লাহ, এমন এক নাম কইছো রে, ও বাটপার রায়বার ওর কথা কইরা নি। এগুলো লোক বাদ দেও, শুনো। ভাতিজায় তোমার লাগি এমন সুন্দর কইন্যা রাখমু, বুঝছো নি কিতা? লন্ডনি, আমেরিকান, কানাডান, সৌদি আরবি, রাশিয়ান। কোন কইন্যা চাও তুমি কও চাই আমার তাই? রে, দূর, দূর বেটা, কিতা থাকি কিতা মাতরে। কইন্যার মাতো আমি আইলাম নি? আমি তারে অন্য এক কামে জিকাইরাম। বাবা, বিটা মাতি না। একটু আগে নকইলা বিয়ার ব্যাপারে। তুমি বেটা, তুমি বের করো। মানে? ও বা, এ কিতা করো বা? ই কথায় কথায় ফুয়ারে মারি আনি ফুয়ার হায়াত কমাইলিরায়। ওই রে বা চাচা, শুনো, ই ফুয়ারে কুদাম আদাম দিও না। বুঝছি আমি, শুনো, কি জাত কইন্যা তুকাও? কইন্যা আমার পকেটো বেটা। আল্লাহ রে আল্লাহ, চুরে চুরে আলি, এক চুরে বিয়া করে আর এক চুরর হালি। রায়বার অকলর ওই এক দুই অগিয়ে দিছে অগুরে, অগিয়ে দিছে অগুরে। কইন্যার মাতো যাস কিতার লাগি বেটা? আমি কইন্যার মাতো গেলাম নি? গলার তল থাকি কথা বার করিয়া লইয়া হে গেলা নেলা লাগাই। আমি আঙ্গা করতাম নি বেটা? আরে বাবা, কইলাও না কেনে? শরমাইও না। ওই, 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 আ বাবা, শরমাইও না। আমারে দামান দেখাইলাও। তে শরম করে। আফজল সাব, এখন শরমাইও না, এখন শরমাইও না। বিয়ার আগে শরমাইলে অইতো নায় তোমার। কত জিনিস আছে জানো, মিষ্টি খাইবায়, কইন্যারে দেখবায়, পরে তোমার আব্বা কান্দাত থাকবা, আরো আরি ফুরি কতজন কান্দাত থাকবা, শরমাইলে অইবো নি? যা শরমানি শরমাইবা বিয়ার পরে। ইয়া মালিক, গুলামর গুলাম কুবারির, আমার শুভ কামো নিমুনিয়া আছড়াইলার, অত মাত মাতার লাগি কে কর? বিয়া আমার ফুয়ায় করবো না আমি করমু, এখনো ডিসিশন অর না বেটা। আন্তাজি যাইরে কি ভাতারে নৌকা লইয়া, কপাতে তোর বাচ্চঙ্গা বলকে হরাপটে। ইয়া! বাবা, তুমি কিতা মাতলায়? আমি অখনউ গিয়া মাইজির গেছে গিয়া কবরো গিয়া বিচার দিয়া আইমু তোমার নামে। তুই মাতিস না, আমি আছি তোর লগে। আছো নি? হয়। আচ্ছা। ওই সে নি মাইজি। মাইজি তান বিচার দিবা এনে পরে। ইয়াল্লা, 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 আমার গাছরি কিতা জন্মিছে বে? ও ভাই, আমি যে একদিন আছি, দেখছো? আটটা কলা জন্মিছে, আটটা কলা। দেখছো নি গো, আপা মনি, ভাই যাবো গো। আল্লাহর মনাই রায়বারে যেন কি একটা জাদু করছে আমার কাকুরে। মতই না উবাস মরবা, কুনু বিয়া লাগাইতা পারতা নায়। আটো। কলকে খারাপ পেটর উবা। যাও রে তুই, যাও রে, জানলে ওলান কইরা কিতা যে কইতাম, এ বেটা বে, তুই যাইছ নি আমার লগে? যে সাথে খালি নাক উষ্টাস কেনে, হ্যাঁ? এ বেটা, নাক আছে দেখিয়াউ নাক উষ্টাই। কিলা যাইমু গি তোর লগে? কিলা যাইমু গি তোর লগে? উতরকার কথা কিতা ভুলি গেছি নি? হে? কয়টা টেকা পাইলে আর কয়টা টেকা আমারে দিলে? আতর আলীর কিতা পেট নাই নি? হে? খাওয়া লাগতো নায় নি? কিনা লাগতো নায় নি কুনতা? না তুই একলা খাইতে, একলাউ বাঁচতে? এ বেটা, আমি কইছি তোরে দিতাম না। যেগুন তোরে দিছি জবর করি নিলে না কেনে, হে? কিতা করতা? যেগুন দিছি তোরে গুন জবর করি নিলে না কেনে? জবর করি, এই, আমি ফকির না, বে, এই, আমি কিতা এনো ভিক্ষাত গেছলাম নি? আমি তো কাম করিয়া গেছি, আমি দামান পার্টি মিলাইছি, আমি দামান পার্টির হকলতা গাইয়া গেছি। তুই খালি আইয়া অমনে ফাইনালটা মারছস, তুই নি দেখিনি ওলাখান বেশি বেশি। তুই ওলা মাততে নি আমার লগে, ওলা মাততে নি আমার লগে। ইলান তুই মাতস বাবা ভাই বুঝছস না রে, এক সাইডে রাখতাম না তোরে। সুজা যাইমু গি বাড়িত দেখতে নি। ও বাবা রে, মনে হয় যে আমি মনাই মিয়ার চাকরি করি আর কি। আমি চাকর, তাইন গিয়া বাবু সাবুর লাখান টেকাগুন আনতা, আর আমি আতর আলীয়ে বইয়া বইয়া খালি ভিক্ষার লাখান তাল পাততাম, নায় নি? আমার নাই। আমার নাই। আমার নাই। এরে আতর আলী বারে বারে কইরাম, মনাইর মগজ করিস না গরম। বাড়িয়ে করমু নরম, ফাইলিবে পাবলিকর গেছে শরম। এই, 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 এই। আমার নাই। আমার নাই। ইয়াল্লা, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইয়াল্লা রে বাবা রে পুতরে। কে মারা গেছে? ইয়াল্লা চাচা রে বো, কে মরছে রে বো? আমার নাই, ও মরছে না রে পুত। তুমারে তুকাইতে তুকাইতে চাচার নানি তো নাই বাজে বেদনা করে। বিজাংলার বাচ্চা যে বাটে কান্দে। এই, এই, এই রে বা। চাচা, কিতার লাগি বেটারে তুকাও, মানে বিয়া শাদির ব্যাপার নি? কইন্যা আছে আমার। ও লা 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 লা, তোরা তুকাইলাম না, আমি আবার আমার বাচ্চা, আবার নাক লাগাতে তার নাক। বেল্লাতি যে না হাত গাইলাম ইয়া, আমার বউয়ে নিষেধ দিছে না, হাকু কেউ রইতাম না। বাতিজা মনে করি, রায়বার মনে করি, চাচা তুমারে মায়া করছি, তুমি একটু বিবেক করো চাচার ভাই। ও বাবা রে, পুতরে মনাইর বিবেক কুদর মার সাঙ্গো না, বুঝছো নি? মনাইর বিবেক, মনাইর মাথাত আছে। ও বিবেক কররা। কিতা বিবেক করা লাগবো, অখান তা বুঝাই। মানে, মানে। আরে ভাই। কিতা কইতা, বালা দিকে কইলা। ফুয়ার সামনে কথা কওয়া যাইতো না, কিতা? কইতাম যে বিয়ার বিষয় একটা। ও আচ্ছা, বিয়ার বিষয়। বুঝছি। ইয়া। ইয়াল্লা, ইলা কয় না, আমার দেহ শরম করে। হায় রে, আরে বা, তুই শরমাইস না, তোর বাপে মাতরা। এ রাখছো, বাবায় যেখান কইতাম চাইতাম, তুমিও নও বা। তার লগে পড়াইবে এটা দরকার আছে, বুঝছো নি? আমি ওখানটা যাচ্ছি। না, না, আমি থাকলে কি ওই যা। জাহাঙ্গীর লাগান যাস কেনে? ওই যা, যা, কই যা তুই? বাবা, আমি থাকলে কোনো সমস্যা তুই যা, তুই যা, আই যা, আই যা। বাবা, হরিয়া। ইয়া না। ও ভাই, আজকাল দেখবা। কি? তুমি তো দেখবে না। ওই, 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 ওই। তুমি এক কাম করো। ও বেটারে কিনে নি, আমারে কইনা বিয়া করাইলা। ইয়াল্লা, আমার কাম অইবো ওটা। বিয়া করাইতাম, কইনা আছে। আছে নি? কি জাতর কইনা? আল্লাহ, মরিচ কইনা, মরিচ কইনা বেটা। রং কিলা কজুয়া? ইয়াল্লা, লাল বেটা। লাল। আর যে কথা বেটা ঠেলাই যা, এ কেকুর পিছে দিলি, ইয়াল্লা। আল্লাহ, বাবু, তুই বার, বার, তাই কই। কইলাও, কিতা কইলাও? কইতাম যে, যা। কিতা? কইনা মিলাইছত নি? হ্যাঁ? চাচার তো না জিলকার, কইনা মিলাইছত নি? যে, আমি কিতা? হ্যাঁ? আমি রাইবার নানি? ওই, ওই। কইনা যেগু মিলাইছি তোমার লাগি। আচ্ছা, আচ্ছা। কইনা আছে। ইলা হুনতায় না, কইনা যেগু মিলাইছি তোমার লাগি, বুঝছো নি? ইয়া, চাচা কইতাম কিতা? চান্দো একে কুত আছে, কইনার মাঝে কুনু কুত নাই, বুঝছো নি? ইয়া, সাফ গুড়িয়া না, অলি মিয়ার ফুড়িবা। ইয়াল্লা, আমার আস্তা শরীরে নু কুত, তার মাঝে কুত নাই। কুনু কুত নাই, বুঝছো নি? ইয়া, মালিক। না, ফুড়িরে খান্দা। বাবা। কই ফল, কদু, আলু, যেতা দিবা, ফুড়ফুড়ে কাটবো। দাঁত লাগতো না এগুলো, বুঝছো? বাবা রে, দুইটা বাত্তি মসজিদো দিমু রে, বুঝছো? বাত্তি কেনে? ও, আমার কইনা যে দূর সে কুনু কুত নাই। হুনো রে বাবা, এখান কথা কই, তুমি কার গেছে আইছো? মনাই মিয়ার রাইবারর গেছে আইছো, বুঝছো? ই ঘাটো আইলে কইনা মিস অইতো না, বুঝছো নি? কইনা পাইবায়। যদি না দামান্দর লাগি দামানও পাইবায়, তবে এখান কথার লগর কথা অইলো। কুনু মানষরে আনি গগাইও না যে আমি কইনা পাইছি, কইনা পাইছি। যদি গগাইলাও তাইলে টাটা ফালাই দিবায়। কালকে কইনা গিয়া দেখবায়, এর বাদে মাত কথা মাতিয়া ফাইনাল করমু। আলহামদুলিল্লাহ, যতন করে রাখমু তাইরে দিলর মাঝে লুকাইয়া, আমি ছাড়া কেউ পাইতো নায় তুকাইয়া, মনাই আমি ছাড়া কেউ পাইতো নায় তুকাইয়া। ওই ফাইনাল, ফাইনাল দেখিলিমু গিয়া চাচা বাতি যায়। তে আর মাত কথা অকটাও রইল না কিতা? ওই, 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 ওই। বারো খান মাত মাতিলে। কিতা? কিতা মাততাম, ও শরম করের গিয়া চাচা লই। বিয়া যে করতায়, বর্তমানে যে শীত পড়ছে, বুঝছো নি? কুলাইতে পারবায় তো নাই। আল্লাহ, তো নাই আছে নি, মানে প্রতিদিন আগুন তাপাই চাচা, আর শরীর গরম আছে। বন্ধ করে দিয়া করা। মা জননী, তিসলে যারা, ইবার যে দামান পাইছি গো মা জননী, আচ্ছাড়া করা এই তো নায়, বুঝছো? যে কোনো রকম ইবার তোমার ফুরিরে বিয়া দেও, নাইলে পস্তাইবা পরে কইলাম। আরে বাবা, দেখাইতে দামান কম দেখাইলায় না। আনো দেখো গুতেরা বেড়া, না ফুরির পছন্দ, না ফুরির বাপর পছন্দ। বালা একগু দামান দেখাইতে পারলে রে বাবা ভাই দেখাও, আর না দেখাইতে পারলে বাদ দেও। চাচা রে বা, ইবার রাইবার বেটায় বালা দামান পাইছইন, দেখো ইবার কিতা করতায়। চাচাজি, এটা হাছা কথা কই, ই যে দামান পাইছি রে বাজান, আচ্ছাড়া করা এই তো না কুনু মন্ত্রী, পয়সাআলা, টেকাআলা, সুন্দর মাশাআল্লাহ। অত সুন্দর একটা ছেলে পাইছইন আপনে, না করবা না, না করলাম, মতে কথা দিলাম, ইবারে দামান অইবো, অইবো, অইবো। ও বা রাইবার বেটা, গত 6 মাস ধরি দামান দেখাইরায়, দেখাইরায়, একটা দামান তো জুইতর লইয়া আইতা পারো না রে বাবা ভাই অকল। হুনো আব্বা, ই পুতুলর লাখান নানি বারবার কইন্যা দেখা আমার বালা লাগের না। এমনে আমারে দেখলে দেখবা, না দেখলে নাই। সুমনা, বেয়াদবি না, বেয়াদবি না, ইনো বাপে মাতরাম, তুই মাতো কেনে? ওই গো মাই, ময় মুরব্বি শামিলা মাতইন না, বাদে বিয়া দিতে ঝামেলা অইযিবো। অয়, অয়, মা জননী একবার ঠিক কথা কইছো। হুনো গো বইন, ভাই একটা কথা কই, এই যে দামান দেখেছি আমি, সুন্দর, মানে তুলনা করলে আমি কম অইবো, অত সুন্দর দামান, চউখ যেমন, টেকা পয়সা তেমন, মন তেমন, যে ব্যবহার করে আমার লগে গো বইন, ইটা মিস অইতো না, ইনশাআল্লাহ বিয়া অইবো তোমার লগে, যাও। হুনো রাইবার বেটা, কথা যেখান কইরায়, অখান ঠিক থাকে জানো, আর নাইলে পরবর্তীতে কিন্তু অসুবিধা অইবো। ই কিতা কইন রে বা চাচাজি, আমি মতই রাইবার বা, আমার একটা ইজ্জত সম্মান আছে, বুঝছইন নি? ইবার কইছি যেন ইনশাআল্লাহ বিয়া অইবো, আপনার মেয়ের বিয়া না দিয়া লগ ছাড়তাম না, না করলাম। রাইবার আছইন, আমার প্রতিদ্বন্দ্বী তিন চাইরজন আছইন, হেনতেন হিসাবে নায়, নাম্বার ওয়ান মতই খান রাইবার আমি, বুঝছইন? যেটা কথা দেই, কথা রক্ষা করি আমি লগ ছাড়ি। অয়, অয়, চাচাজি। চাচাজি, মা জননী তিসলে তারা, ইবার লাস্ট সুযোগ মতই মারা দিলাম কা। যদি মিস করি আর আপনার কান্দাত আইতাম না। কান্দাত আইলে পিস পিস করি কাইট্টা ফালাই দিন যেন আমারে। আটো। এটাই নি আমার লগে, আও। হ্যালো। ও, তে কাম করো, যদি বেটে বলে মিলি যায়, তে কাইল লইয়া আইও। অয়, অয়, কাইল লইয়া আইও। আচ্ছা, আচ্ছা, তে রাখি দি। আল্লাহ। ও বা, হ্যাঁ? হুনো এখান কথা কই। কথা জাগাত রাখিও, কথা কেউরে হুনাইও না। না রে পুত, না, কেউ হুনতো না, খালি আমি ছাড়া। আমি হুনতাম না। হ্যাঁ? ঘটনা কিতা? কিতা ঘটনা? আমারে দেখি কুনতা জিজ্ঞাসা না, মাতাছো না, কুনতা না, লইয়া দেখি রওয়ানা দিলাইলে। ঘটনা তোরে কিতা হুনাইতাম আর কিতা জিগাইতাম বেটা? কে কিতা? তুই কিতা? তুমি রায়বার। আমারে তুমি রায়বার। তে আমি আমার রায়বার তুই না। আমি মাতরাম। আমি মাতরাম। তুমারে কইছি নি মাততাম? জি না। হুনো, ইখানো আমার মন্তাজ চাচা, আমার অইলে মায়ার চাচা। মায়ার চাচা। তুমারে নকইলে মাততায়। না, তুমি মাতো। অখন অইছে কি, বেটার লগে আমার একটা বুঝাপড়া অইছে, একটা পরামর্শ অইছে, একটা ডিল বুঝাপড়া, পরামর্শ অইছে। তুমি মাতিলা তো। না, তুমি মাতো, ও তো মাতো কেনে বা, তুমি খালি মাতো কেনে? দূর বাবা না। তুমার মানুষে তো বাবা চাচা, ইটা ঠিক না। তুমারে কিতা হুনাইতাম নি? তুমি আগর কামো বেজাল করছো আমার লগে, বুঝছো? ওটার লাগি আমি তুমারে হুনাইতাম না। বেশি খাওয়াত লাগলে দেখছো নি, কম খাওয়া যায়। না, না, এর লাগি কিতা আমারে নিতরা নি? না, নিতাম না। সব জাগাত যে তুমারে নিমুগি, ইটা কুনু কথা? তুমার লগে কুনু ডিল করছি আমি? নিতে নায়? না, নিতাম নায়। আমি নু কইলাম নিতাম না, ওটা থাকলে হি মারাছ নি। মনো অলান কর, মানষর সামনে আমারে উতলাইস না। লাত মারি ও জমিনো ফালাইমু, চিনস তো। চিনস তো আমি কি জাত একটা মানুষ। ও মনাই, মনাই রে, বেজাল টেজাল কিতা? আমারে লইয়া কিন্তা লাগবো নি, দেখিস বাদে যদি কুফা লাগি যায়, চাচা মরি যিমু, ইবার নিয়ত করছি। এ বাবা, কিতার বেজাল? না, না, তুমি, তুই এটা বুঝতে পারবি না। আরে বাবা, ইখানো বেজাল টেজাল কিচ্ছু না। তুমিও দেখা যায় আতর আলীর লাখান পাগল অই গেলা। বেজাল কিতার এমরার, বুঝছো নি? আমি তুমারে যেখান কইছি ওখান। আবে মনাই রায়বার, বেজাল দেখো নাই। তেরা আতর আলী রায়বারে নেও না কেনে লগে? দূর বেটা, কিতা বা? তুমারে কে মাতে কেনে? তুমারে কে মাতে কেনে? পাকনা অই গেছ না নি? পাকনা অই গেছ। তুই যাগি রে বা, তোরে নিলে অইতো নায়, তুই যাগি। না, না, আমি বুঝলাম না, আমারে লগে নিলে সমস্যাটা কুন? তোরে কইছি না তুই যাইতে কি? হকল কাম তুমি সামাল দিতায় পারতায় না, না, তুমি তুমারে কইছি না, বাবা, তুমি মাতো রে বাবু। তুমি যাওগি, তুমি যাওগি। আমি বালা মুখে কইলাম, তুমি যাওগি, আমার মুখ চলাইও না। না, না, বিপদে পড়লে আমারে লাগে, আর আমি একটা কামর সময় আমারে নেওয়া যায় না। তুমারে নিলাম নে। আগর বারকার কথা মনো নাই? মনো নাই? ইখান তো আমার ভুলে অইছে না। তে যাওগি। যাওগি। যাওগি তুমি। যাওগি। এরা কথা আর মনো রইল। তুমি যাইতায় নায়? না, কথা মনো রইল। মনো থাকে না, তুমার কিতা অইবো? আমি ঠেকাত। কথা মনাই মিয়া করার লাগি ঠেকাত নায়। রে বাবা। মনাই মিয়া করার লাগি ঠেকাত নায়। কথা আন কিন্তু মনো রইল। তুমি যাইতে নায়? না, ঠিক আছে। বাবা। আরে বাবা, মুখ বন্ধ করো। তুমার ফুয়ারে ডাটা ফালাইছি। তুমার ফুয়া বেশি মাতলো কেনে? তুমার ফুয়া ইলা যদি মাতে, তাইলে তো আমি খারাপ অই যাবো। না, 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 বুঝছো না। আত্মা শরীরে গেছে, ভিতর করে খালি বউ বউ করে। তুমি কইলাম, ওকে, হুনো। ওরে হুনো, তো সমস্যা, বুঝছো নি? ওরে হুনো না, হুনো। যা আগে যা। ইগু রাস্তা কুকুরাইতো নায়। তোরে নিতাম না রে, বুঝছস? আমার মরা বাপ টেনার কসম। দূর বেটা, আমি তোরে কইছি না। তুই না রে বা, যা কি সুন্দর কইনা গাবারে। পাইবে, এখন না ভাই, সুন্দরও পাইবে। সুন্দর পাইবে। মনি গো, আপা মনি, বাইকা বুঝছো। আইয়া বা। তোমারে যে কইছি আনি, আমি গো গাইছি না আমি। শুনি যাও। আল্লাহ। কথার লগর কথা। আগ বাড়ো, আগ বাড়ো। আগ বাড়ো বে, আগ বাড়ো। বেবাটর বেবাটর। এখন আমি যাইমুগি। মানে যেলান যেলান কইছি, বুঝছো নি? অলান কাম চালাইয়া যাইরে, কইও না, বুঝছো নি? বুঝছো। তে যাওগি তুমি? আচ্ছা, আচ্ছা। আমি যাইয়ার গি, আচ্ছা, আচ্ছা, আচ্ছা। দোয়া করি আমার লাগি। আচ্ছা, আচ্ছা, আচ্ছা রে, বুঝছো। যাও। হায় রে হায়। ওরা সকলে লগ ধরি। কিতা রে? তুই ইবার কিতা? অমনে কামে আইলাম বা। এ কামে নাই। এই তুই কিতা? আমি কিতা? তুই রায়বার নানি, ও বা। অয়। এ রায়বার নাই। রায়বার নাম করা রায়বার, মতই খান। রায়বার। তো রায়বার যদি একজনর বাড়িত আয়, অন্য কামে আয় নি? বিয়ার কামে তো আয়। আল্লাহ মালিক, অন্য কাজে আইলাম, জরুরি একটা কাজ আছিল আমার রে বা ভাইসাব, বুঝইন না কেনে আপনে? কউক্কা চাই ভাইসাব। হুন, মতই হুন, তোর 2 দিন আগে আমি ই লাইনো আইছি। আতর আলীরে ধান্দা লাগাইতে পারতে না, আসল কথা কইলা, কুন কারণে আইছলে, কুন কারণে আইছলে, কিতার লাগি আইছলে, অখানতা কও। না রে বা, বিয়া শাদির কুনু ব্যাপারে নায়, জাগা জমিনের তুরা ব্যাপারে আইছলাম। জাগা জমিনের ব্যাপারে। প্রমাণ পাইলে তো আতর আলী ভাইসাব। মুই মিছা মাতি না রে বা, আতর আলী ভাইসাব। তে যা, বিয়ার কুনু বিষয় না অইলে অইল। না রে বা ভাইসাব। কথা হাছা তো? হাছা বা। অয় বা। জি অয়। আচ্ছা যা, তে ঠিক আছে। যাউক্কা আপনে, যাউক্কা। বাবা, যাও। তুমি যাও। যাওগি। বাড়িত দেখা করমু নে আমি। আতর আলী সাব, তুমি কিতা ফিতলা? তুমার চেয়ে বড়ত্তে ফিতলা অইলাম আমি মতই খালি খান। রায়বার বুঝছো, নাম করা রায়বার। ও বইলাম, কুটা গাল্লা মনো, ছাত্তি দি। দেখি, আপনে কুন সময় বারাই আইছইন, এরপরে আমি যাইমু অনো। বুঝছো? মতই আলী খান, তে ফিতলা রায়বার আমি। চাচা, বাড়িত নি রে? চাচা? এগু বা। আমি বা। সালাম আলাইকুম। ওয়ালাইকুম বালা আছইন? আসসালাম। ওই বালা। না। কিতা মনো করি আমার বাড়ি? আর মনো করি, আরে বা, রায়বার অকল কিতার লাগি আয়? রায়বার তো ও খাবো একটা বিয়া করানি। দামান তো দেখাইতে কম দেখাইলাম না বা। কিন্তু ফুড়িয়ে তো কুনু দামান্দে পছন্দ করলো না। ফুড়ির যদি পছন্দ না অয়, তে তো আমার কিচ্ছু করার নাই রে বাবা। অয়, অয়, তাইন ঠিক কথা কইছইন। আমার ফুড়ির যদি পছন্দ না অয়, আমরা ই জাগাত বিয়া বওয়াই দিতাম নায়। তুমি আর খানোখা ইনো কষ্ট করিও না। হুন রে বা আতর আলী, আমার অইলো একমাত্র ফুড়ি। ফুড়ির পছন্দ অয়, পছন্দ মতো বিয়া শাদি দিমু। না রে বা চাচা, ইলা আমার মনরে নিরাশ করিও না। লাস্ট একটা সুযোগ আতর আলীরে দেও, ইবার মোটামুটি ফরেন এক দামান আছে, তুমার ফুড়ির পছন্দ অইযিবো। হুন রে বা আতর আলী, ইলা আরো কত দেখাইছইন, কত লইয়া আইছইন, কুনুবায় পছন্দ অয় না রে বা। আর বেকার ঘাটাঘাটি করিস না, বাদ দিলা। হুনউক্কা একটা কথা কই, আমার আম্মা আব্বায় যেখান কইছইন, অখানউ সঠিক। আমার ফুড়ির পছন্দ না অইলে কিচ্ছু করার নাই। না রে বা চাচা, ইলা কিলা অইবো? তে বড় আশা করি আইছলাম রে বা। মোটামুটি আমি যে দামান দেখছি, দামান্দর যদি বর্ণনা দেই, দামান্দর বাড়ির জাগা সম্পত্তি, টেকা পয়সা, ইতা সম্বন্ধে যদি বর্ণনা দেই, তে মোটামুটি তুমরার পছন্দ অইযিবো, আর ফুড়ি সুখে থাকবো। অইছে রে বা, আর লেকচার বন্ধ কর। এক কাম করিস তুই, দামান্দর ছবি আনিয়া দেখাইস, আর ছবি দেখিয়া যদি বুঝা পড়ে আমার, তে তোরে কইমুনে তো তারারে লইয়া আইবেন। অখন আর শেষরামি করিস না রে বা। যাগি তুই অখন, আমি আর না, কইছলাম যদি মনে করো রাজি থাকো আর কি, তে দামান দেখিলাও গিয়া বাড়িত। আচ্ছা, ছবি দেখাইস, বাদে দেখমুনে, যাগি অখন, যাগি। আমি আর যাইতাম, যাগি রে বা, যাগি। কইছলাম আর কি, কইলে আর কি তারিখ দিলাইলাম নে তারারে, কইলে। আয় রে আয়, তোরে নু কইলাম, এনে ছবি দেখাইস আমারে, বাদে মাতমুনে, যা। ওরে বাবা, ছবিটা লইয়া আইও। না, না, ফুড়ির লগে মানাইবো সুন্দর। আচ্ছা, মানাইবো নে, আচ্ছা, যা। মানাইবো, তুমি ছবি লইয়া আইও। ছবি না, এমনে সরাসরি দেখিলে। আচ্ছা, পরে, আগে ছবি দেখিলাই যা। আচ্ছা, ঠিক আছে। তে আমি বিয়ালে ছবি লইয়া আইমুনে। আচ্ছা, লইয়া আইস, যা। তে যাইগি, আসসালামু আলাইকুম। ইয়া আল্লাহ মাবুদ। রায়বার অকলর লাখান অত তিত্তা চড় মানুষ নাই। ইয়া আল্লাহ। ইয়া। দূরে সার বসাই দি। এ, আ করো। কিতা ওটা? তুই যে এনে বই দিছ? কেন, তে কিতা করতাম বা? এরে হুন। হ্যাঁ? আমার তো মনে অয় ইসলামি করিয়া কুনু লাভ অইতো না। কেনে? তুইও এনে বরি ফালাইছস, আমিও বরি ফালাইলাম। হ্যাঁ। কুনু মতেও কুনু কাম লর না। আমার কিতা লাগে জানোস নি? হ্যাঁ। মনাই মনে অয় কাম লইলা। মনাইয়ে কাম লইলা? মনে অয় রে। আমার আইডিয়া তো মিস অয় না। কিতা করা যায়? কও। চল দেখি দে কিচ্ছু করা যায় নি। আয়। ঘুরো, ঘুরো, হ্যাঁ? ঘুরো, ঘুরো। আসো, ঘুরো। ইয়া, ও মন্তাজ মিয়া, ই কইনার এখান আশা দিলে না কিতা? আইও তো বারইয়া, মানষে বার অইয়া যাবা। আমারে মারি ফালাইছে। ইয়া মালিক, মন্তাজ মিয়া। ইমান জাগাইছে কই? ওলান সুন্দর লাগে না উমার ফুয়ারে। এ শিখ, এ শিখ, এ শিখ, ওয়াও। ওই নি, ওই নি, ভাতিজা আর কইস না রে। ওগু তার চাচিয়ে কিনিয়া দিয়া গেছিল বিয়া বাদে। কমলা তাই যে চয়েস, বুঝছো নি, যে পছন্দ কমলা, তার লাগি কমলা কালার আমারে কিনিয়া দিয়া গেছে। ও, ওগু দেখি দেখি পিন্দি কয়েকদিন পরে পরে, আইজ যাইরাম শুভ কামো। চাচা রে বা চাচা, চাচিয়ে কিন্তু সুন্দর পাঞ্জাবি দিছইন, কিন্তু একটা কথা ভুল করিছো। ই? ভুল অইলো গিয়া তুমি কালা। ই? তুমার এই চাচা, চাচা কালা পাঞ্জাবি। ই দিয়ে তুমারে কাটের না, বুঝছো নি? সুন্দর করো বাবা। আরে, না, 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 আমি নাই, ভাই, দিয়া সুন্দর লাগে। সুন্দর চাচা। ভাই, আবার ও ভাই, সুন্দর লাগে। ই যে পাঞ্জাবি পিন্দিছো, বুঝছো নি, কইনার চোখ মিলাইতা নায়। দামান্দর লাগি পাঞ্জাবি পুরা পারফেক্ট। পারফেক্ট। আয় বাবা রে, দামান্দর লাখান লাগে রে। দামান্দর লাখান কিতা লাগতো বেটা? পুরা 100% দামান্দর তো তাই। 100। তার লাগি তো যাইরাম সপ্তাহ মোকাবেলা করাত, মাত কথা মাতাত, বিয়া শাদির তাই ঠিক করাত। হ্যাঁ? দামান বলিয়া কথা, তান বিয়া ঠিক, তাইন তো দামান, কিগু দামান, কুনানোর দামান, কুন গুলাম দামান? দামান তো আমি। হায় রে, হায় আফজল রে বা। তোর বাপরে ওগু ফিন্দাইলাম, ফিন্দাই একটা বিষয় বুঝলাম, বুঝছো? দামান তো তুইও। একটা কথা আছে আনি। গাছে গুটা, বাপে বেটা, মাই ঝি, গাইয়ে ঘি, বুঝছো? যে মার চক্কা বাউন্ডারি। তোর বাপরে লইয়া যাইমু, গিয়ালে যখন মাত কথা ফাইনাল করমু, এর বাদে তুমারে হারাইমু, শেরওয়ানির ভিতরে যে আব্বায় খালি চক্কা-লক্কা, চক্কা-লক্কা, বুম-বুম লাগবো তুমার। ওই রে ভূত, ওই বাবা, একটু আজুগুজু করিয়া যাইরাম মনে করিলা, কইন্যা গুতা দেখিয়া একটু যা সুন্দর অইয়া যাওয়া লাগবো না নি? অখন যদি হসুবা খাইছলতর লাখান যাইগি তে মানষে কইবো, দূর, দূর, শেষ করবো, তার লাগি বাবা একটু ভাব ধরলাম। বালা কথা, সুন্দর কথা বাবা, সাজুগুজু করিয়া যাইতা, সুন্দরী গু। কিন্তু আমার কথা অইলো গি, আমি নি দামান, আমি তো সাজিয়া যাইতাম না নি। ও বেটা আফজল, তুমি বেজার অইও না, আগে আমরা রেডি করি আরি, তারপরে তুমি যাইবায়। না, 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 আমি যাইতাম না, হরো, হরো, হরো। ভাইয়া, দামান্দর বিয়া যখন ঠিক করা যায় মানুষ, ফ্যামিলির থাকি, পরিবার থাকি, তখন ময় মুরব্বি অকল যাইন। দামান যাইন। বিয়ার দিন যাইন। তোমার কইছি। আমি কে কইছি? বুঝাও। তুমি বুঝাও। না, না, সব তাক নিয়ে মাতো কেনে মিয়া? না, না, সব তাক মাতো কেনে মিয়া? মাততাম না, মাততাম না। কাইট মিয়া। না, মাততাম না, মাততাম না। বুঝছো নি? হুনো ভাই। কোন দে, বুঝছুন? ও ভাই, আমি সংসার করতাম ভাই, আমি বিয়া করতাম। আমি কই, তুমি তো অইলে দামান। তুমি অখন যদি যাওগি, তাইলে আকর্ষণ কমি যিবো। কমি যিবো। আবার মাতে বেটা। ইয়াল্লা, ইয়াল্লা, বুঝছো, ইয়াল্লা। হুনো তে, তোমার বাপে আমরা যাইমু গিয়া কইনা ফাইনাল করি আইমু, আইমু। তুমি যাইবা। ওই, ওই। বিয়া অইছে নি, বিয়া শাদি করবা। করবা। তোমার যাওয়ার কুনু দরকার নাই। কুনু দরকার নাই। না ভাই, আমি কে দেখলেই তো আমি ইয়া মালিক। তে অখন এক কাম করো, তুই আর তোর বাপে গিয়া কইনা দেখলে আমি যাই আর কি আমার বাড়ি। নাই, তুমি লইয়া যাওয়া লাগবো, আমি যাইতাম। আমি তো কইলাম তোরে। ও, বাঁশির কাছে রে। আই, বুঝছো, বুঝছো। যাও, আটো, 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 আটো। ওলা, কিলা আটতাম তে? আজকে দিন কিলা আটতাম তে? ইয়া, আটো, আটো, দেখাইতাম না। দেখাচ্ছি। ওলা, না, না, ইলে, হ্যাঁ? আটো। ওলা, যাই, মা। যাও, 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 বারো। কান্দি না, ভাই আইয়া। ভাই আইয়া। কইনার ফোন নাম্বার আমার রাখছো নি তুমি, ভাই মোবাইল দি ফোন মাতিবা। মাতাই দিবা। ওই যে, দিয়া, বুঝছো? আচ্ছা। যা। আটো, আটো, তুমি আটো। না, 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 হইতো না, হইতো না। আমি বিয়া দিয়ে করতাম, আমি কইনা দেখতাম। বাবা রে বাবা, কি জানা? লাগে টাইম বিয়া করতাম। হুনো গো মাই, তোমার এখান কথা বাবায় কই। একে একে করিয়া দামান তো বউতটাউ দেখাইলাম। অখন এগু দামান মনাই রায়বারে মাতছে। কইছে হকল দিকে ঠিক আছে, আমরার পছন্দও লাগবো। তুমি গো মাই অমত করিও না অখন। ইনো আমার ফুরির কিতা দোষ? এখন রায়বারে, এখন তেরা বেড়া দামান লইয়া আয়। কইছে, তুমি আর ডুলো মারিও না। ঘরো যাও, গিয়া নাস্তা পানি রেডি করো। আর না তারা আইলে শরম পাইলিমু। ও আব্বা, নাস্তা পানি তো তারা ফাও খাইন, কুনু লাভ অয় না। আর আরেকটা কথা আমার, তুমি এক এক করি তিনজন কিতা লাগি রায়বার ধরছো? জুইতে তো একটাউ ধরলে যথেষ্ট। ইতা সবতা তোর বাপর দোষ। খালি আমার দোষ কইও না, সব দোষ তোমার আমি কইতে কইমু। আমি কিতা করলাম আবার? ও তোর কারণে তো বিয়াও ফিরে। তুই ফুড়িরে কইয়া দেস মনো দামান পছন্দ লাগে না। দামান এখন তেরা বেয়া লইয়া আনতে কই ফুড়ির পছন্দ অয় না। অইছে, ও আম্মা, ও আব্বা, আমার লাগি নানি তুমি তাইন দরবার করিও না। আমারে নানি যেছা জামাইর গেছে বিয়া দিলাইও, আমি খুশি আছি। ওই, ওই, তুমি যেলা কইছো অলা অইযিবো জানি, যেছা জামাইর গেছে তোমারে বিয়া দিলাইমু। তে এক কাম করো, ঘরো বওয়াই বওয়াই ফালো, আর মাইনষর গেছে বেইজ্জত করাও আমারে। ও লাগি গেলায়নি আমারে লইয়া আবার দরবার। অইছে গো মাই, আর মাতিস না। রায়বার অকলর এমন এক ফিসলা আর ফিসলা অকলে হবু। লগ ছাড়ের না, এক কথা এখান ধরলে বা মাত এখান আনলে, লগও ছাড়ে না। হরাইতাম মানে রায়বার অকলরে। আবার শুনিয়া। আটি রে বাবা, না, একটু মজা করি আটা। মজা করি আটা দেখে গুছো করি। কইতাম যে এটা কুনু বেজাল টেজাল যাতে না লাগা, চিনো। খাবিন যেতে যায় তা দিমু। হুনো এখান কথা কই। ইতাত মনাই মিয়ার বালা অভিজ্ঞতা। আচ্ছা। মনাই মিয়ারে তুমি ইতা হিকানি লাগতো না, বুঝছো নি? আচ্ছা। আচ্ছা, ইগু কুন টাং থাকি বার করলা, ওলা সুন্দর লাগে রে। দেখো নি গো আফামনি ভাইসাব কত সুন্দর। দে মার। দে মার। দে মার। দে মার। দে মার। দে মার। কিতা, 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 কিতা বিষয়? কিতা ঘটনা কিতা? কিতা ঘটনা? ঘটনা কিতা? কই যাও? এ সুন্দর কাপড় চোপড় পিন্দিয়া। তোরে কইতে অইবো না কিতা? না, তোরে কইতে অইবো না কিতা? কিতা বা? কই যাও? কই যাও? আহা! আমার বইন আইছে টাউনো, তাইর লগে দেখা করার যাইতাম। তোমার সমস্যা? বইন আইছে টাউনো। ও, আমেরিকা থাকি। আমেরিকা থাকি, কিন্তু রায়বার লগে। হায় রে, উঙ্গা বিয়া অকল কুনানো। এই, হুনো বাছা। আমার মন্তাজ চাচার বুয়াই আইছইন যে নানি তোমার ও আমেরিকা থাকি কইছইন। তো তাইন আইতে সময় নানি তান বিয়ার উপযুক্ত ফুয়া ফুড়ি লইয়া আইছইন। অখন আমার মন্তাজ চাচা বেড়িয়া ধরছইন, আমি আর অখানো লইয়া যাইরা, যাতে এরারে আমি দেখিয়া কইনার লাগি বালা দামান মিলাইতাম পারি, আর দামান্দর লাগি বালা কইনা মিলাইতাম পারি, বুঝছো? কিন্তু তোমার এখানে নেওয়া যাইতো না, তোমার সবর নাই। না, ঠিক আছে, বুঝলাম, বিয়া শাদির ব্যাপার, আমেরিকা থাকি আইছো, বিয়ার উপযুক্ত ফুয়া ফুড়ি কিন্তু। আচ্ছা, বিয়ার ব্যাপার যেহেতু আমিও তো রায়বার আছি নানি, আমি গেলে একটু হেল্প অইলো মনে হয়। মনে করো দুজনে মিলিয়া একটা বিয়া শাদি করাইলাম আর কি, আমি যাই কি লোক। না রে হু, কেনে? তোমারে নেওয়া যাইতো না। কেনে, কেনে? চাচা যে প্রিপারেশন লইয়া যাইরা মাকি, বুঝছো নি? ই জাগাত তোমারে নিলে কাম অইতো না রে হু। তুমি অকলতা চুরিতার লাগাল লগ ধরিও না। সবর করি করি যাও গি, মাতছি তো দেখছি তুই যাস নি। ওরা চান্দা লইয়া খাইয়া খাইয়া বাড়িত যাইও গি। না, যাই কি তোরে ভালো লাগে? না, দূর বেটা। আমি যাইমু খালি, খালি আমি যাইমু। তুমি যাইবা? ও নাই। নেগি রে বা আমারে লগে। কানো যাইছি? কানো যাইছি? কানো যাইছি? রায়বারর ঘরো রায়বার, আল্লাহ, আল্লাহ। আমি কইলাম যদি আমার বইন আমেরিকা থাকি আইছে, আমি দেখাত যাইতাম। আর আতর আলী রে বা, মাতিয়া বেড়াছেড়া করিয়া মনাই মিয়ার মগজ করিস না গরম, বাড়ি যাওয়ার সময় নরম পাইলিবে পাবলিকর গেছে শরম, বুঝছস নি? অতএব তোরে আমি উঠিয়া কইরাম, তোরে লইয়া যাওয়া যাইতো না, তুই যাগি। কই যে যাগি, তুই বেড়াছেড়া করিস না, নাইলে ছাত্তি দেখে তো আতো। ওলান বাড়ি জানি বাড়ি, আমি হাত দিলান বাড়ি যাই। ওই রে পুত, ভাতিজা, আমার সোনা ভাতিজা, আমারে সম্মান দেও, রায়বারর কাতারো আছো, রায়বারর কাতারো যাওগি, আরক দিন তুমারে নিমুনে, আইজ তুমারে নেওয়া যাইতো না, আইজ আমার অগু যাওগি, হে মেন রায়বার। ওরে বা আতর আলী, আইজ তুই কাম নাই যাইবার, আইজ মনাই যাওগি, তুই যাইবে নি অন্য সময়। তুই যাইতে নায়? দেখি যে তোরে কিলা যাওয়াইতাম। লগে নিলে কি ভালা অইলো? দুদিন কইলাম তোরে লইয়া যাওয়া যাইতো না। ঠিক আছে, ঠিক আছে, কিন্তু আমারে লগে নিলে ভালা লাগলো না আর কি। খরাপ কিয়ানো? দেখছো নি বা চাচা? কত বড় খরাপ। পিছলার বাদা যুগ থাকি আরো ডাক ছুটে না। রায়বার অকলর খাইছলতি অইলো। ইয়া, মন্তাজ চাচা, তুমি আস্তা রায়বারর গুষ্টি তুলিয়া কথা কইলা। তুমারে কইলাম না, তারে না, না, আমিও তো লাইনর মানুষ। আইও রে বাবা, তুই যাইতা না। না, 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 ইতা মাতলে কষ্ট লাগে। ইতা মাতলে কষ্ট লাগে, বুঝছো? আচ্ছা। আইরা নি? আইরা, আইরা, আইরা। তখন গাও নামাও, গা সুন্দর লাগে রে ভাই, দূর, আত নামা। আফজল মিয়া, খালি কান্দো, কান্দো। মা মরার বাদ থাকি তুমার কান্দন ছাড়া কপালে কুন্তাউ নাই। বাবার ঘরর বাবা, বাবার ঘরর বাবা, রায়বারর ঘরর রায়বার। দুইজনে আমারে কি সুন্দর বুদ্ধি বাদ্ধি দিয়া, তাইন তাইন গেছইন গি একলা একলা কইনা দেখাত। লাগে তাইন তাইন যেমন এঙ্গা করতা। আমি এঙ্গা করতাম, আমি বউ দেখতাম, আমি সংসার করতাম, আমি বাজার হাট করতাম। লাগে তাইন তাইন বাজার হাট করতা, এঙ্গা করতা, সংসার করতা। আমারে বুদ্ধি দিয়া নি থইয়া গেছইন গিয়া। ও মন্তাজ চাচা, বাড়িত নি রে ও মন্তাজ চাচা? কই বা? এ আফজল, তুই না কান্দছ কেনে রে? চাচা কই? কান্দতাম না তে কিতা করতাম, তুমারে উঙ্গাইতাম নি? কান্দছ কেনে রে বাবাই? চাচা কই? কান্দতাম না তে কিতা করতাম, তুমার চাচা বাড়িত নাই। অউ যে মনাই না জানাই রায়বার, অগুর লগে নয়া কাপড় পিন্দা গেছে কইনা দেখাত। কিতা কইলে? নয়া কাপড় পিন্দা কইনা দেখাত গেছইন মনাইর লগে? কাম ঘটাইলিছে রে, ঘটাইলিছে, ঠাটা ফালাইছে, ঘটাইলিছে কাম। কাম ঘটাইছে? ও বতই রায়বার, কিতা কাম ঘটাইছইন? আরে, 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 তোরে কিলা বুঝাই ক চাই আমি? এই, তোর বাপ গেছইন কিতার লাগি জানোস নি? বিয়া করাত। দূর আছে, তার দিদা কুনানোর। তান বিয়া করতে কিতা, আমার লাগি কইনা দেখাত গেছইন। এই, আমার ইতি। এই বুড়বক, নয়া কাপড় চোপড় পিন্দা গেছইন নি? গেছইন তো। বেটায় বিয়া করাত গেছে, তুমার লাগি নায় মে। বুড়বক, বুড়বক। হ্যাঁ? কি বুঝছি ভাই? তে? ও কিতা কও? তে? ওই মে, বুড়বকের বুড়বক বুঝো না কেনে? মনাই রায়বারে কিতার লাগি নিছে তুমার বাপরে বুঝো না কেনে? নয়া কাপড় চোপড় পিন্দাইয়া বেটায় বিয়া করার লাগি। ইয়া, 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 মাবুদ গো, মাবুদ, ছি, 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 ছি। আমি এর লাগি তো নয়া কাপড় চোপড় পিন্দা দেন কেনে গেলা? তাইন বিয়া করতা করি জানি। ওয়া, মান সম্মান কুন্তাউ নাই। আচ্ছা, কইরায় নি? খালি বেমরাস রে, কিতা কইতাম তোরে? বিয়াই কানে আখটানি দেখিলে চিন্তা কর। বুড়বক রে বুড়বক। বিয়া নি? ও, আখটাও। বিয়া নি? তুমি বেটার ফুয়া। বিয়া। সাহস আনো, শক্তি আনো। শালা মন্তাজ আলীর পুত। ওই, ওই। মন্তাজ আলীর পুত, তোকে আমি হত্যা করবো। ও, তো ইটা মনে হয় জুলুম করবা এখন। তোকে আমি হত্যা করে মেরে ফেলবো। কিতা তুকাই রে, কিতা তুকাই রে? লাঠি, লাঠি। লাঠি? লাঠি। ওই যে। না। লা, আতো লগে লাঠি, লা। মন্তাজ আলীর পুত। মনাইর মাথাত বাড়ি মারিস। মনাইর মাথা দিয়ে বাড়ি। এই যে কই যাচ্ছে? মন্তাজ আলীর পুত। যা, যা, মনাইর মাথা ফাটাই দে, তুই তোরে কই যাও। কি বাড়ি? কি বাড়ি মার? আরে, এই, খাড়া রে, মনাইর মাথাত বাড়ি মারিস। মনাইর মাথাত বাড়ি মারিস। বাহ, খাড়া, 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 খাড়া। কিতা বা, মন্তাজ চাচা, পছন্দ লাগছে নি? ওরে, আমার লাগছে। লাগছে। কইনা লাগার মতো রে, অতর লাগি কইছি নি, ভাতিজায়। যে জাগাত লইয়া যাইবো, চকুত ধরি দিবো একবারে, চকুত ধরি দিবো। আমারে পছন্দ অইছে। আমার বেটা, যখন কইনা দেখাত আইলায়, তে তো দামানরে লইয়া আইতা আছে। ইতা কিতা কও বা চাচা? মনাই মিয়া অত বেবাট নায়, বুঝছো? দামান লগে লইয়া আইছি। বেবাট না তে কিতা? কইলা দামান লইয়া আইছো, দেখি দামান্দর বাপ লইয়া আইছো। আপনে যে অনুমান করছইন, অনুমান ইখান ভুল, না, না, তুই বুঝলাম না। ও রায়বার বেটা, ঘটনা কিতা? ঘটনা তেমন কিছু না রে বাবা। দামান তো আমার লগে আছে, তুমার ওরে হান্দাত বনো, অনু দামান। আলহামদুলিল্লাহ, কইন্যা আমার পছন্দ অইছে, কাবিন যা চাইবা তা দিমু। নানি মনাই, এত্তরি অইবো নানি? দামান্দ আমার পছন্দ অইছে, তবে থুড়া পরীক্ষা লাগবো। পরীক্ষা দেওয়ার? আমি রেডি, আমি রেডি। চোখ বন্ধ করউক্কা। ওবা, চোখ বন্ধ করি কিতা অনো বইতা নি তাইন না উবাইতা? চোখ বন্ধ করি লেখমু কিলা? তে পরীক্ষা দিতে অইলে লেখালেখির বিষয় আছে না? না, না, চোখ বন্ধ করউক্কা। পরীক্ষা। তে খালি চোখ বন্ধ করিলা। আমরা চোখ বন্ধ করতাম নি? জি, জি। আচ্ছা, মন করো সাইবা। কিতা পরীক্ষা লইতা লউক্কা। দেখছো নি মন্তাজ চাচা, আমি কইছি না, কইনা খুব সুন্দর কইনা, তোমার তো বড় কাটি। আল্লাহ, আমার কপাল। বুড়া, আমারে আইছে বিয়া করতো। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তোমরা বুড়ার বুড়া, আমারে আইছে বিয়া করাত নি, বেটার এক টেং গাতো, আর বিয়ার শখ যায় না। ওই বেটি, ঠিক কাম করছো। রায়বারর কারবার দেখছো নি? বুড়া এগু লইয়া আইছে দামান। বুড়া, বুড়া, আজকে বিয়ার দাম দিছে না। ও চাচা রে, ও চাচা রে, ও চাচা রে। বুড়া, বুড়া, ও বাবা রে, ও বাবা রে। বুড়া, বুড়া, বুড়া। রায়বারে যে দৌড় দৌড়াই দেখলাম, ধরলে ছাড়ে না।